พ่อภูอดบ่ได้ออกมาตอบกลับคอมเมนต์นี้ทันควัน มาว่าแบบนี้ได้จั่งใด ข้อยกะเลี้ยงตามความสามารถ สิพาลูกสาวกินเงินกินคำกินช้างไปเป็นโตพุ้นติล่ะ คันเจ้าอยากให้น้องได้กินแบบนั้น เจ้าก็ซื้อมาให้ เจ้าก็ฝากเงินมาให้กินติ กินคำละล้าน ข้อยก็สิพาน้องไปกิน ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน ขออภัยทุกคนที่หายไปเมิดมื้อเมิดเว็น หากะสิมีโอกาสได้เฮ็ดคลิปอ่านข่าวนี้ ท่านผู้ชม พบพ้อกันคลิปนี้กะช่วงค่อยค่ำยามแลง ตอนเริ่มเฮ็ดคลิปกะปัจจุบันนี้กะ 4 โมงไปแล้วเนาะ ต้องขอทักทายสบายดี FC ของน้องธิดาลาว FC ของบ้านศรีวิไลหมดสู่ผู้สู่คน กลับมาพบมาพ้อกันคลิปนี้ก็ถือว่าเป็นเรื่องราวที่บ่ค่อยดีปานใด ที่ผ่านมาเฮามีแต่เรื่องราวดีๆ มาพบมาพ้อกัน แต่ว่าคลิปนี้เป็นเรื่องราวที่บ่ค่อยดีปานใด ดนๆ จะมีเทื่อหนึ่ง 10 20 คน 10 20 คอมเมนต์ มันจะมีคอมเมนต์หนึ่ง บางทีก็เป็นร้อยเป็นพัน จะมีคอมเมนต์หนึ่ง ปัญหานี่มันเกิดมาจากคอมเมนต์ คอมเมนต์หนึ่ง ที่พ่อภูอ่านแล้วรู้สึกว่าแทงใจ รู้สึกว่ามันเกินไปท่านผู้ชม คือน้องธิดาลาวตอนอยู่บ้านก็กินแบบคือคนบ้านนอกประชาชนทั่วไป บางมื้อกินแจ่ว บางมื้อก็กินแกงหน่อ แกงเห็ด แกงนู่นแกงนี่แกงนั่น ดนๆ จะได้กินซี้นกินปลา ก็เป็นเรื่องธรรมดาของคนฐานะบ่ค่อยสูง กลับมาอยู่ทางฝั่งไทย พ่อภูก็หากินแบบที่ครอบครัวสามารถหาให้กินได้ พ่อภูเลี้ยงอ้ายมังกรแนวใด พาตาหวังกับยายรุ่นกินแนวใด ก็ให้น้องธิดาลาวกินแนวนั้น แต่มันมีคอมเมนต์หนึ่งที่คอมเมนต์มาว่า คือบ่พาน้องธิดาลาวกินมันดีกว่านี้แด่ ส่ำนั้นแหละ คือบ่พาน้องกินมันดีกว่านี้แด่ กินของแซ่บกว่านี้แด่ มันดีกว่านี้คือดีแนวใด พาไปนั่งกินอยู่ฮ้านหรู หรือว่าจะให้กินแนวใด หรือว่าจะให้ซื้อกุ้งมังกร ซื้อซี้นเสือ ซื้อซี้นฟาน ซื้อซี้นช้าง มาแบ่งกันกินบ่ หรือว่าแนวใด ในความหมายของเจ้า พ่อภูก็เลยว่าซักถามไป คันเจ้าฮักธิดาลาวปานนั้น เจ้าคือบ่โอนเงินมาให้ ฝากเงินมาให้ ส่งของดีๆ มาให้น้องธิดาลาวกินติล่ะ คันเจ้ามีเงินมีคำ เจ้าร่ำเจ้ารวยปานนั้น อันนี้ฐานะครอบครัวของพ่อภูมีส่ำนี้ พากันอยู่กันกินส่ำนี้ พ่อภูก็เลยฝากถามว่า ข้อยบ่ได้ล่ามโซ่ลูกธิดาลาวไว้ คันเอามาอยู่แล้ว น้องบ่มีความสุข น้องกินแบบอดๆ อยากๆ น้องก็คงบ่อยู่มาฮอดทุกมื้อนี้ดอก บ่ได้มัดโซ่ไว้ แล้วก็บ่ได้บังคับ บ่ได้ขู่เข็ญ คือคำเว้าสุภาษิตบูฮานว่า คับที่มันอยู่ได้ คับใจมันอยู่ยาก นั่นหมายความว่าสองคำนี้ธิดาลาวมาอยู่กับพ่อภูนี่บ่มีเลย ทั้งที่ก็บ่ได้คับ ใจก็บ่ได้คับ เรื่องกิน เรื่องอยาก เรื่องอยู่ เรื่องนอน บ่เป็นผลต่อน้องธิดาลาว น้องมีความสุขดีที่อยู่จุดนี้ จึงเฮ็ดให้น้องบ่อยากกลับไปอยู่ที่ลาว นั่นหมายความว่าหม่องอยู่นี่อาจจะดีกว่าอยู่ลาวด้วยซ้ำไป คันว่ามันทุกข์ มันยาก มันขาด มันเขิน ได้กินอดๆ อยากๆ กว่าอยู่ลาว น้องก็คงบ่อยู่นำแล้ว พ่อภูสื่อความหมายว่าแนวนี้ อยากให้ทุกคนไปฟังคลิปนี้หน่อยหนึ่งสาก่อนเนาะ แล้วจั่งมาพ้อกันในช่วงต่อไป ถึงความรักความห่วงใยมากกว่า กับการพูดกระแทกแดกดันพูดกระแนะกระแหน ผมว่านะครับ มันจะดูดีกว่าไหมกับคำว่ารักและห่วงใย มันเหมือนเด็กน้อยอยากได้ของเล่นไหม อยากได้ของเล่น เอ้ย ก็อยากได้อันนั้น อยากได้อันนี้ เออ พอได้ไปแล้วเล่นได้สองมื้อถิ่ม จั่งซี้ไหม อันในความรู้สึกของหมู่เจ้าตอนนี้ นี่นั่นเนี่ยนะครับ คือถ้าอยากให้น้องได้กินอะไรเนี่ย ถ้าคุณรักขนาดนั้น ถ้าคุณห่วงใยขนาดนั้น ซื้อมาดีกว่าครับ ซื้อมา เจ้าอยากให้กินหยัง ทองคำเส้นส่ำแข้งเนี่ยมา ซื้อมา เขาสิกินม้วนลงคอให้เบิ่ง ถ้าคิดว่า ถ้ากินข้าวกินปลากินอาหารที่ ที่ผู้บ่าวผู้หาให้กินแล้ว มันบ่คักใจ บ่สะใจเจ้า เจ้าซื้อมา เจ้าอยากให้กินหยัง อยากให้กินทองคำ หรือให้กินเพชรกินพลอย หรือเจ้าจะเอาเงินมาให้น้องกิน กินคำละล้านเด้อลูก ยัดเข้าปากมัน จั่งซั่นบ่ หรือจั่งใด หรือมีแค่ไหนอะ ถึงกล้าพูดขนาดเนี้ย คุณมี คุณนอนอยู่บนกองเงินกองทอง เท่าภูเขาเหล่ากาเหรอ ทำไมคุณถึงกล้าพูดแบบเนี้ย ว่าให้น้องต้องได้กินทุกอย่าง ให้มันดีๆ กว่านี้หน่อย มันต้องอะไรอะครับ ที่มันดีๆ อะ ต้องไปกินอยู่ไสอะ หรือว่ามันเกี่ยวกับสถานที่กิน สุดท้ายมันก็คือข้าวคือน้ำนี่ล่ะครับ พี่น้องครับ มันก็คือเท่านี้แหละ มันไม่ได้ไปเกินกว่านี้หรอก อาหารหวานข้าวทุกสิ่งทุกอย่างน่ะ มันบ่เคยขาดดอกครับ อยู่นี่ครับ ต่อให้เราจนแค่ไหน ให้เราไม่มีแค่ไหน มันก็บ่ขาดดอกครับ อยู่นี่นะครับ ได้กินทุกอย่างนั่นแหละ และจำไว้นะ คนเนี่ย ถ้าอยู่ตรงไหนแล้วมันไม่สบายใจ อยู่ตรงไหนแล้วมันลำบาก มันบ่อยู่ดอก คนน่ะนะ มันก็ต้องดิ้นหาทางหนีทางไปล่ะครับ เพราะว่าบ่แม่นผู้บ่าวผู้เอามากักขังหน่วงเหนี่ยวไว้ บ่แม่นเอามาล่ามโซ่ไว้เด้อครับ พาเมือบ้าน พาไปหั่นไปนี่ ผู้บ่าวผู้พาไปเบิด พากลับบ้านก็กลับไป เอ้า ถ้ามันไม่ดีน้องไม่มากับพ่อภูหรอก น้องก็ต้องอยู่บ้านแล้ว โอ้ ข้อยบ่ไปดอก พาข้อยกินข้าวโรยเกลือซุมื้อ บ่ซั่นก็ โอ้ย พาข้อยกินขี้ดิน เห็นบ่ทุกคน ข้อยเข้าใจความหมายของพ่อภูดีเนาะ ถ้าพวกเจ้าเคยเลี้ยงดูปูเสื่อ เคยดูแลไผจักคนหนึ่ง พวกเจ้าว่าพวกเจ้าเฮ็ดเต็มความสามารถแล้ว กลับมาได้ยินคนมาว่าแบบนี้ มาเห็นคอมเมนต์แบบนี้ บ่แม่นแต่เฉพาะพ่อภู ข้อยผู้หนึ่งก็เกิดความบ่พอใจ เกิดความน้อยเนื้อต่ำใจ สิ่งที่เฮาเปิดโอกาส เฮือนซานบ้านซองเฮาก็ทุกข์ก็ยากแล้ว เฮาเปิดโอกาสเอาเขามาเลี้ยงน่ะ เพิ่มความทุกข์ยากให้ครอบครัวเฮาตื่มน่ะ แต่ยังมีอีกบางคนบางกลุ่ม ยังมาว่าให้เฮาอีก ยังว่าเฮาเลี้ยงดูปูเสื่อบ่ดีอีก มาได้ยินคำนี้เฮาก็เจ็บอกเจ็บใจคือกันได๋ ท่านผู้ชมเอ้ย คันถ้าพวกเจ้าฮักน้องธิดาลาว ก็ต้องฮักครอบครัวพ่อภู เขาจะพาอยู่พากินมันก็แล้วแต่เขา บางครั้งก็ได้กินของดี กินของหรูอยู่ร้านอาหาร บางครั้งก็กินตามบ้านนอกคอกนา ตามที่หามาได้ อย่างน้อยๆ ก็ได้กินทุกคาบ บ่ลำบากขาดเขิน คันว่ามื้อหนึ่งมีสามมื้อ กินไปแต่มื้อเดียว ยังสองมื้อบ่ได้กินก็โอเค สมพอเว้าอยู่ อันนี้อยากกินขนมเพิ่นก็หามาให้ อยากกินพิซซ่าเพิ่นก็สั่งมาให้ ยามเพิ่นมีเงิน อยากกินชิ้นดอกชิ้นดานเนื้อย่าง เพิ่นก็หามาให้เด้ เพิ่นหามาให้เบิดเด้ แต่เป็นหยังต้องเป็นแบบนั้น แต่เป็นหยังต้องมาคอมเมนต์แบบนั้น มาทำร้ายจิตใจกันขนาดนี้ อันนั้นคือพ่อภูออกมาตอบชัดเจนแจ่มแจ้ง ฝากไว้ให้ทุกคนก็แล้วกัน ผู้ใดที่คิดแบบนั้น คิดผิดแล้วก็คิดใหม่ ผู้ใดบ่คิดแบบนั้น อยากส่งกำลังแฮงใจก็คอมเมนต์มารัวๆ ฝากกดไลค์กดแชร์กดติดตามก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี